హాయ్ అండి, అందరికీ నమస్తే. నా పేరు పూర్ణిమ, పీజీ టెక్స్ ఛానల్ నుంచి మాట్లాడుతున్నానండి. నేను బాగున్నానండి. మీరందరూ చాలా చాలా బాగుండాలని కోరుకుంటూ ఇవాళ మన టాపిక్ వచ్చేసి ద్రౌపదమ్మ తిరునాళ్ళలో భాగంగా అర్జునుని తపస్మానండి. ఈ తపస్మాన్లో అర్జునుడు ఈ యొక్క తపస్మాను ఎక్కి నిమ్మకాయలు చల్లడం జరుగుతుందండి. ఈ తపస్మాను ఎక్కేటప్పుడు ఆయన దేవుణ్ణి ప్రార్థిస్తూ ఒక్కొక్క మెట్టు ఎక్కుతాడండి. ఈ తపస్మాని ఎందుకు ఎక్కుతారు అంటే, మహాభారతంలో పాండవులు అజ్ఞాతవాసంలో ఉన్నప్పుడు ఇట్లా విరాట్ రాజ్యంలో వాళ్ళు అజ్ఞాతవాసం ఉంటారు. అప్పుడు ఈయన బృహన్నల వేషంలో ఉంటారు. విరాట్ రాజ్యం మీద ఈ కౌరవులు యుద్ధానికి వచ్చినప్పుడు ఈయనకు ఆయుధాలు అవసరమవుతాయి. వాటిని జమ్మి చెట్టు మీద పెట్టుంటాడు కదా, ఆ జమ్మి చెట్టు బదులు ఈ యొక్క తపస్మాన్ని పెట్టి అక్కడ శివుని ప్రార్థించి జమ్మి చెట్టు నుంచి ఆయుధాలు తీసుకుంటాడు. ఇలా ఈ ఈ తపస్మాన్ని ఎక్కి ఈయన నిమ్మకాయలు విసురుతాడండి. ఈ వాళ్ళ ప్రోగ్రాంలు ఈ నిమ్మకాయలు కనుక అక్కడి నుంచి చల్లినప్పుడు వాటిని తీసుకొచ్చుకొని అట్లా చల్లినప్పుడు పట్టుకొని వాటిని తీసుకొని తిన్నట్లయితే పిల్లలు లేని వాళ్ళకి పిల్లలు పుట్టడము, అనారోగ్యంతో ఉండే వాళ్ళకి ఆరోగ్యం చేకూరవటము, ఆర్థిక సమస్యలు ఉండే వాళ్ళకి ఆర్థిక బాధలు తీరడము జరుగుతుందని నమ్మకం అండి. నేను ఆల్రెడీ ద్రౌపదమ్మ కళ్యాణంలో కూడా చెప్పాను. ఇక్కడ చాలా చాలా ఫేమస్ అండి. ఏ విధమైన ఆరోగ్య సమస్యలున్నా, ఆర్థిక సమస్యలున్నా, పిల్లలు లేని వాళ్ళకి, పెళ్ళి కాని వాళ్ళకి ఈడ ప్రతిరోజు ఏదో ఒక క్రతువు జరుగుతూ ఉంటుంది. దాన్ని లింక్ పెట్టుకొని ఫుల్ క్రౌడ్ ఉంటారండి. వీళ్ళ అజ్ఞాతవాసం పూర్తి చేసుకుని మళ్ళా కౌరవులతో యుద్ధం చేసే ముందు వరకు ప్రతిరోజు ఈడ కథా కాలక్షేపం జరుగుతుంటుంది. ఇంకా ప్రజెంటు ఈయన అర్జునుడు ఒక్కొక్క పాట పాడుకుంటూ ఒక్కొక్క మెట్టు ఎక్కి పైకి వెళ్ళి ఇది వచ్చి తాటి చెట్టు అండి. తాటి చెట్టుకి ఇలా మేకుల్లా కొట్టి శివుని స్తుతిస్తూ, ఇక్కడ ఫుల్ వర్షం ఉంది కానీ ఫుల్ క్రౌడ్ ఉన్నారండి. ఒక్కొక్క మెట్టుకి ఒక్కొక్క పాట అంటే ఒక్కొక్క పద్యం పాడుకుంటూ పైదాకా ఎక్కి పైన కూర్చొని ఇంకా నిమ్మకాయలు విసరడం జరుగుతుందండి. ఈ నిమ్మకాయలు విసిరినప్పుడు గొడుగులు పెట్టి పట్టుకునే వాళ్ళైనా, ఒకరినొకరు తోసుకునే వాళ్ళ, ఎగిరి క్యాచ్ పట్టే వాళ్ళ, చాలా చాలా ఎలా చెప్పాలంటే ఫుల్ క్రౌడ్, చాలా ఎంజాయబుల్గా ఉంటుందండి. ప్రతిరోజు ఇదే విధంగా ఏదో ఒక ఇది ఇక్కడ జరుగుతూ ఉంటుందండి. ఇంకా కథా కాలక్షేపం ఉంటుంది. ప్రతిరోజు నైట్ భాగవతం స్టోరీ ఉంటుందండి. ఇలా పొగులు పూట వచ్చి ఇట్లా దేవుడు ఊరేగింపులు, తర్వాత వచ్చి ఇట్లా ఏదో ఒకటి అంటే ఎలా చెప్పాలి, కళ్యాణం ఒక రోజు అని ఊరికి వచ్చి బండ్లు కట్టుకొని వెళ్తారండి. ఊరి మీద బకాసురుణ్ణి భోజనం అనేసని, ఇట్లా అర్జునుని తపస్మాన్ అనేసని ప్రతిరోజు ఏదో ఒకటి వైభవంగా 10 రోజుల పాటు చాలా చాలా బాగా జరుగుతుందండి. ఇట్లా ద్రౌపదమ్మ తిరునాళ్ళు. తర్వాత వచ్చి చాలా నమ్మకం కూడా అండి. కష్టంలో ఉన్నప్పుడు అమ్మని తలుసుకొని, అమ్మ మేము ఈ కష్టంలో ఉన్నాం, నీకు మొక్కు తీర్చుకుంటాం, మమ్మల్ని బయటపడేయంటే అమ్మ వచ్చి ఆదుకుంటుందని బాగా నమ్మకం అండి. చాలా చాలా బాగుంటుంది. నేను మ్యాక్సిమము రోజు డే టు డే జరిగేటివి అప్లోడ్ చేయడానికి చూస్తానండి. మీకు నచ్చినట్లయితే నా ఛానల్ లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఒక లైక్ ఇవ్వండి. ఆ యొక్క లైక్తో మేము పడ్డ కష్టానికి ఒక రొంత గుర్తింపు వచ్చిందని మేము ఆనందిస్తాము. చూడండి, ఆయన నిమ్మకాయలు చల్లుతూ ఉన్నారు. ఇంకా ఫుల్ క్రౌడ్ అండి. కింద అయితే ఎగిరెగిరి పడుతూ ఉన్నారు. నేను దాన్ని కూడా మీతో షేర్ చేస్తున్నాను. మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇంకా మంచి మంచి వీడియోస్ నా ఛానల్లో ఉన్నాయండి. చూడండి ఎంత ఎంజాయబుల్గా ఉంటుందంటే, పిల్లలు కాదు పెద్దవాళ్ళు కానీ ప్రతి ఒక్కళ్ళు నిమ్మకాయల కోసం ఆరాటపడతారండి. అదృష్టం అండి దొరకటం కూడా. ఇంకా ఇట్లా నిమ్మకాయలు ఇదైనాక దేవుడు ఊరేగింపు ఊరి మీద వెళ్ళి వస్తుందండి. ఇదండి ఇవాళ.